আমজাদ মিয়া, কোন সময় আইলায়? ওই মাত্র আইছি কটাই ভাই, আমি তোমার অপেক্ষা করলাম। না বা আমজাদ ভাই, বড় খারাপ পাইলাম। তুমি একজন সচেতন মানুষ, দেখলায় যখন আমি বাড়িত নাই। আরে, হ্যাঁ? মুখো লাগাম টানো। কিতা মাতরায় বুঝরায় নি, কন্ট্রোল করো, কিতা অইছে তোমার? আসলে ঘটনা অইছে গিয়া, আমজাদ ভাইরে একটু টেনশনো ফালাইতাম আছলাম মজা করিয়া, কিন্তু ই সুযোগটাও তুমি আমারে দিলায় না। আমি তো আছাও শরমো পড়ি গেছলাম কটাই ভাই। দূর মিয়া, আমার বুশরারে আমি চিনি না নি? তাইন একটু আনন্দ ফুর্তি করতে ভালা পাইন। হাছাউ কইরায় নি, না কিতা খিজালতি কররায়? ই তাক্কত কিতা কটাই মিয়ার আছে নি? আচ্ছা হুনো, এরে, আমজাদ ভাইরে কিতা চা নাস্তা কুনতা দিছো নি? ও হুনো চাই, ও মাত্র আইলা, আমি কিতা চা নাস্তা দেওয়ার সময় পাইলাম নি? তুমি তো দেখিয়ার আমার মান সম্মান ডুবাইবায়। বেচারারে ঘরো নিয়া চা নাস্তা দেওয়ার দরকার আছিল না নি? কটাই ভাই, তুমি বাড়িত না থাকায় আমি ইচ্ছা করি ভিতরে গেছি না, আমি ওই বারিন্দাতউ বই রইছি। কিতা যে কও ভাইসাব, আমি কিতা আপনারে না করছি নি যে আপনে ঘরো যাইতা না? আচ্ছা বুঝছি, এখন গিয়া নাস্তা পানির ব্যবস্থা করো, আমরা দুইও ভাই বইয়া খাইলিমু নে। আচ্ছা দিরাম। না, ঘরর অপেক্ষা করি আমরা বান্দি। কার কথা কও, কটাই ভাই? ও তো সুলতানর কথা কইরাম রে বা ভাই। জুতাত গু লাগাইয়া বাড়ি আইলো না নি, হারামজাদার ফুয়া আইয়া না নি, বাথরুমো হামাই যায়। কথাটা কিতা আমারে কইলায় নি বা কটাই ভাই? ও হুনো চাই বা শুনা, আমজাদ মিয়া, তোমার কথায় আমি ডবল মাইন্ড করলাম। কালপিটর নাম মেনশন করিয়া কইলাম যে তোমার কান্দো ই বিষয়খান নিলায় কেনে? আসলে টাইম পাস করার জাগা নাই তো, এর লাগি আই। না, আইতায়, আওয়ার কথা কিতা আমি তোমারে না করছি নি, কিন্তু আওয়ার তো একটা লিমিট আছে। বুঝলাম না কটাই ভাই, কিতা কইতায় চাইরায়? না, অখানউ কইরাম, কুনুদিন যদি আখতা হালার হালা কইয়া গাইল দিলাই, আর কই আমার বাড়িত আইস না, নিজরে অপমান বোধ লাগবো না নি? অপমান করার বাকি রাখলায় নি বা? যাইরাম গি, ভালা থাকিও। যাওগি কেনে তে? বেহায়া এখান চা নাস্তা করিয়া যাও না কেনে? বড় কৌশলে গাটা দিলায় রে বা কটাই ভাই। আর তোমার বাড়ি আইতাম না, যাইগি। কোন হালায় হয় তুমি আমার বাড়িত আইতায়? কটাই মিয়া যেমন টেকাত আমার হালা। এ বুশরা, তোমার নাগর গেছইন গিয়া, বুঝছো নি? তান বুলে বেদনায় ধরি নিছে।